And this one. Yeah. 야. 어. 어. 여. 여. 오. 오. 요. 요. 우. 우. 유. 유. 으. 으. 이. 이. 그 메디컬로. 예, 콘서는 가. 아. 나. 나. 아다. 아라 마바사아 자자아자자 어, 차. And this one. 카 하. 타 하. 바 하. 아, 잠깐만요. 차가 왜 있지? 차. this one. 하, 아, good. And double. 카, 따. 타, 따. 타, 파, 따. 사, 따. 지, 짜. 아자아자아자 짜장면 짜. And this one. 해. 아, 에. 아, 예. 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 에. 예. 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 와. 너. 아, 어, 아, 잠시만. 이거는 Very difficult. 왜, 왜. 왜, 아, 왜. 왜. 우 플러스 이, 미. 위, 으 플러스 이, 의 위, 오 플러스 아, 와와 와, 우 플러스 어, 워 워, 오 플러스 에, 왜 왜, 우 플러스 에, 왜 왜, 굿, 너무 잘해요. And this one is a plus G sound. 앙 악, 아악악악 악, G, O, K, 악, 그리고 악. And next one, 안 안, 앗 앗, 알 알, 암 암, 앞 앞, 앗 앗, 앙 앙, 앗, 앗 앗, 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 굿. 오케이, finish, unit 100. And, 준비 1, textbook 24페이지. 24. 24. 어떻게? 네. 여기 준비 means 준비. 준비. 시작. Ready. 시. 네. 준비 하면 ready. 네. 시작 하면 시작. Start. start. 끝. Finish. finish end. 여기는 ready예요, 준비. ready or prepare, 준비. 타이틀은 제목, 이 타이틀, 제목. 제목이 뭐예요? 제목? 어떻게 제목? 반갑습니다. 반갑습니다. 반갑습니다 means nice to meet you. 네, 알겠습니다. 그래서 보통은 뭐 반가워요, 뭐냐고 반가워요, 아, 네. 반갑습니다인데 이거 습 프로세션은 씀이라고요. 씀 쓴. 반갑습니다.
네. 반갑습니다. Good. 오케이. 그래서 nice meet you예요. 준비원은 여기 텍스트북 29 페이지. 29 페이지는 학생이에요? Answer. 학생이 아이인데 여기 학생이에요? Answer. 아니요. 네. No, no, no. 아, 아니. You reading? I'm A, you are B. 오케이, 오케이. 학생이에요? 아니요. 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 I'm doctor. 아니요. 잠시만요. 의사예요. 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 아니요, 의사예요. 아니요, 의사예요. I'm doctor. 네, 네. 학생이에요. So, 여기 이제 그래머는 예요, 이에요, 예요, 예요 means to be. To be. To be. To be is or am or are is to be고. 저는 애니예요. I'm 애니. 네. 저는 제이슨이에요. My name is Jason. 네. 저는 아론이에요. 예요. 아름이에요. 저는 아티카. 이에요. No, 예요. 아티카예요. 또 제이슨이에요. 아론이에요. 요. 애니예요. 아디카예요. What's different? 이 Why예요? Why예요? 뭐이 모르겠는데 그래서 애니, 니 has no last consonant, right? 네. 아티카 has no last consonant. 네. But Jason has last consonant, N last consonant. 아론 also last consonant. 콘솔은 So, no last consonant 예요. But last consonant 예요. So, same means, but check last consonant. Understand? 네. So, 학생이에요. 재미. 의사예요. 예요. 네. 의사예요. 저는 말레이시아 사람이에요? or 이에요? I'm Malaysian. 마신 사람 예요. No. 사람 has last consonant. 이에요. 라스 컨서는 이에요. 말레이시아 사람 이에요. 네. 그 and 나라 mean country 나라. Germany 독일 means Germany. 이렇게 이제 Germany. And next one, can you read? 오케이. 러시아 러시아, Russia. US, 미국 미국, US, 미국 베트남, 미국 비엔남 is 베트남, 베트남
베트남, B. 베트남. And Japan? 일본, 일본. 일본, 일본, Japan. China? 중국, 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 차이나, 중국, 중국, 타일랜드, 대구, 태국, 대, 태국, 타일랜드, 코리아, 코리안, 코리아, 이거는 한국, 코리아, 한국, 한국. 네, 오케이. 한국, 또 독일, 저머니, 독일, 저머니, 또, 러시아, 러시아, 네, US, 미국, 미국, 아메리카, 미국, 베트남, 베트남, 네, 재팬, 일본, 일본, 차이나, 중국, 중국, 중국. 타일랜드, 대구, 태국, 타일랜드, 코리아, 한국, 한국, 말레이시아, 이쪽, 말레이시아, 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 프리스 라이, 말레이시아. 말레이시아. 오케이. 말레이시아, 말레이시아. 네. 나라, country, 나라. 나라. And job, occupation, 헐, 직업. 직업. 네. 직업. 직업. 네. 직업. 직업, pronunciation은 call 직업, 직업, 직업. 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 직업, job 직업. occupation 직업, teacher, 네. 티처. teacher, 손. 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 선생님, 선생님, teacher, 선생, 네. 선생님, and next one, how to read? 넷 원. 요리. 요리. 요리, 요리 means cook. 쿠킹, 요리 cook이고 요리사 네, is a chef. F, 셰프, 요리사 chef. 요리사. 네, And doctor, 닥, 의사, 의사, doctor, 의사, student, 학생, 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 student, 네. 학생, company worker, company employee, Company. 회사 One. 회사. means Nice. company. Company. One is worker, employee. Okay. So 회사 one is company worker. 네. 오케이. 회사 원. 의사 means 닥터. 학생. 의사. 아니, 너 의사 닥터 correct?
네네. 학생, 학생, student, 선생님, teacher, 요리사, chef, 의사, 회사원, company worker. company worker. 네. 네. And, expression, 표현, expression, 표현, 조현. 표현. Nice 네. to meet you. 반갑습니다. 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 Nice to meet you. 반갑습니다. Hello. 네. 헬로. 안녕. 안녕. 아세요? 안녕하세요. 안녕하세요. Hello. 안녕하세요. morning, afternoon, evening, all the same. 안녕하세요. Answer also 안녕하세요. 네. 굿바이. How to say? 굿바이. Goodbye. Don't know. 굿바이. 안녕 가세요. 안녕히 가세요. 안녕히 가세요. 안녕히 가세요. 안녕히 가. 가세요 means go. 가세요 is go. 네. 안녕히 가세요. Goodbye, go. 슬라맛, 잘란. 네. 안녕히 계세요. 있어요. 계세요. 계세요 means stay. 안녕히 계세요. 안녕히 계세요. 슬라맛, 띵가. 안녕히 계세요. Stay here. 네. Goodbye. 안녕히 네. 가세요. Go. Go. And 안녕하세요. Hello. 네. 안녕하세요. And what's your name? 이름이 뭐예요? 뭐예요? 이름이 뭐예요? 이름이 뭐예요? 그래서 이름, name is name. 이름이 name 뭐. 뭐 means what 예요. 예요 예. means is. Yes. 'To be' is 예요, right? 네. 어? 이름이 뭐예요? means what is your name? 이름이 네. 이름이 뭐예요? How to answer? 저는 저는 아론입니다. 아론입니다. 저는 아론입니다도 괜찮고 저는 아론이에요. So can 아론이에요. 아론이에요. 네. 그래서 입니다, 씁니다 하는 informal polite ending 있고 입니다, 네. very formal. 이에요 하면 informal polite ending. 오. 지 this one also polite. 네. 이에요, 아론이에요. 저는 제이슨이에요. 네. 저는 이민호예요? 어 이에요? 이에요. 네. 이민호 이에요. 예예요. 오케이. 오케이. 네. 와예요? vowel and consonant and no consonant, third consonant. No last No consonant, last consonant. no 받침, no final 네. consonant, 예요. 네. Final consonant, 예요. 네. 아론 씨는 직업이 뭐예요? 직업이 허비요. No? 직업. 직업 means? occupation. occupation. 학생입니다. 저는 저는 학생, 학생입니다. 네, 이에요, 어예요? 이에요. 이에요. 대학생, 대학생. 이에요. 네. 저는 대학생이에요. 직업이 뭐예요? 네. And 국적,
국적 means nationality. 오, 네, 신. 국적이 뭐예요? 저는 저는 말레이시안 사람입니다. 말레이시아 사람이에요? 이에요? 말레이시안 사람 이에요. 이에요. 저는 말레이시아 사람이에요. 그 국적 nationality. 네. And hobby는 취미예요. 취미. 아니. 취미. 취미가 뭐예요? 한번 what's your hobby? 좀 저는 보통 listening to songs. listening what? 노래 아, 오케이. 저는 좋아. 뭐 좋아해요. 좋아해요 means I like. like. 네. 그래서 저는 아, 뭐 음악 뮤직 음악. 음악 좋아해요. 노래 뭐 song 네. 좋아해요. 영화 무비 좋아해요. 네. 드라마 좋아해요. 여행 트래블 좋아해요. 뭐캔 요리 요리는 아 쿠키. 쿡 좋아해요. 뭐 캔. 네, 그래서 뭐 좋아요? 노래, 음악, 음악. 음악, 뮤직 좋아요. 무슨 음악 좋아요? What kind of music? 어, K-pop 누구 좋아요? 저는요. 아, 많이 좋아요? 네. 많이. 그런데, example means 17도 좋아요. 세븐틴, 아, 세븐틴 좋아요. 네. 네. 좋아요. 세븐틴은 how many person, 몇 명이에요? 세 명. 아니? 13명. 아, 13명. 어, 13명. 13명. 세븐틴, 13명. 굿. 세븐틴 좋아해요. 네. And 반가워요. Nice to meet you. Nice to meet you. 그래서 안녕하세요. This one is 자기 소개, self 여기 인트로다. introduction. So please introduce yourself. 안녕하세요. 안녕하세요. 저는 저는 아룬입니다. 아, 아룬이에요. 네. 네. 고해. 저는 대학생입니다. 저는 말레이시아 저는 말레이시아 사람이에요. 저는 저는 뮤직 음악 좋아해요. 좋아해요. 반가워요. 반가워요. 네. And, 안녕하세요. 저는 제이슨이에요. 저는 선생님이에요. 저는 한국 사람이에요. And 저는 무비, 영화 좋아해요. 반가워요. 굿. 네. 만나서 반가워요. 하여튼 뭐 same means nice to meet you. 만나서 반가워요. 반가워요. 굿. 네, 그래서 이름이 뭐예요? 아론이에요. 이분이 누구예요? 이분 하면 이분은 this person 네, 이분 this was 누구 누구 who 누구 are 누구 means who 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 is this person 네. 샤파 이분이 누구예요? 네. And 한국 사람이에요? 한국 사람 Are you Korean? Answer, 네. 네. 한국 사람이에요. 한국 사람이에요. 한국 사람이에요. 네, 한국 사람이에요. 회사원이에요. Are you company worker? 뭐? 아니요. 아니요. 학생?
학생입니다. 아, 학생이에요. 학생이에요. 네, 그래서 여기 마지막 라스트 원은 네 or 아니요. 네 네. means yes. 아니요, no. 오케이. 네, 여기 그, 준비 원은 이에요, 이에요, and 네, 아니요. I will send this screenshot. 이렇게요. 네. And 그래머 보면 그래머는 textbook 25 page. 25. 예요, 이에요. I'm Andy. How to say? I am Andy. Does Andy예요, Ken? Andy예요. Andy예요. Sujan? I'm Sujan. Sujan? How to read? Sujan? 수잔이에요. 예요. 수잔이에요. 앤디예요. 수잔이에요. 네. 예요 means To be to is be is am and are. No last consonant. 예요. 네. And last consonant, 이해요. 예요. Always last consonant. And 이름이 뭐예요? 이 number one person, 이름이 뭐예요? 이름이 Andy, 예요. 뭔 엔디예요. 엔디 디 오케이. 앤디예요. 네. 엔 러시아 사람이에요? 어디요? 여기 어. 컨트리. 아, 네. 다시. 러시아 사람이에요? Is it Russian? 아니요. 아니요. 일본. No. 아, 미국. 이거 어, 미. 아, 네. 미. 미국. 사람 미국 사람이에요. 이에요. 미국 앤디에요. 사람이에요. 네. 미국 사람 이에요. 예요. 넘버 투는 이름이 뭐예요? 이름이 미나. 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 왜? 미 미나 이에요. 미나 예요. 미나예요. 코리안, 네. 한국 한국 사람 사람이에요. 이 예요. 네. 넘버 쓰리는 이름이 뭐예요? 이거는 미 잠시만요. 미에코 미에코 예요. 예요. 제페니스 네. 일본 일본 사람이에요. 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 미에코예요. 일본 사람이에요. 네. 넘버 포는 누구예요? 넘버 4는 두안 오케이. 두안이에요. 두안이에요. 이에요. 네. 비에 베트남 피 비에 비에 트남
베트남 사람 사람 이에요. 예요 예요 베트남 사람이에요. 넘버 5는 이름이 뭐예요? 이름이 안 원. 원어원 One. 원원 이에요 예요. 네 타일랜드. 타일랜드 대구 사람 이에요 예요. 네 오케이. 그래서 예, 그러면 넘버는 예요, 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 예 예요. 예네 And number two는 yes or no? 네, 아니요. 네. Yes, 네, Yeah. 네. no, 아니요. 아니요. 또, one 씨는, number five, one 씨는 태국 사람이에요? 네. 네, 네. 태국. 네. 태국 예요. 사람. 예요. 이에요. 이거 사람이에요. 후안 씨는 베트남 사람이에요? 네, 베트남 사람이에요. 이에요. 미에코 씨는 한국 사람이에요? 아니요. 아, 한국 사람 아니에요. 아니요. 아니요. 일본? 일본 사람이에요. 일본 사람이에요. 일본 사람이에요. 미나 씨는 중국 사람이에요? 미나 씨, 중국? 네. No, not China. 한국 아니요. 한국 사람이에요. 한국 사람이에요. 아니요, 한국 사람이에요. 네. 앤디 씨는 미국 사람이에요? 네. 미국 사람이에요. 미국 사람이에요. 그, 네요. 네. 그래서, 예요, 이에요, and 네, 아니요. 네. 마지막 넘버 원, 투. 워크북, 보죠, 워크북. 워크북 32 페이지. 워크북. 32, 디가 플루토아. 레디? 네. 넘버 원은 저는 앤디예요. 넘버 투는 ABCDE? 잠시만요. 이건 32요. 32. 32? 워크북, 워크북. 워크북. 32. 네. 넘버 원, 저는 앤디예요. 넘버 투. 좋은 지 아니 지지 노노노. this woman. 어 오케이 sorry 이름이 뭐예요? 미나 미나, so, ABCDE, which one? 이 이, 저는 미나예요. 네 And number three? 넘버 3 이리나 넘버 C 네, 저는 이리나예요. 넘버 4. 네
지훈. 이훈. 지훈. 넘버 B. 이 지훈이에요. B. 넘버 5. 넘버 5. 원. 원. 완, 저는 원. 완이에요. 저는 원이 D. 네, 그래서 컨소는 이에요. 수잔 이에요. 이거 네. 바울 이에요. 앤디 이에요. 네. 이에요. 앤나 알맞은 것을 고르세요. 서클 더 커렉트 엔딩. 이분이 누구예요? Who is this person? 미나 씨? 역시 넘버 투요. 넘버 투. 넌 넘버 원. 이분이 누구예요? 댄서. 이분이 누구예요? 응? 미나 예요. 미나 씨예요. 미나이예요. 네. 앤 넘버 투, 이분이 누구예요? 이분이 앤디 씨 예요. 앤디 씨예요. 요. 넘버 쓰리, 이분이 누구예요? 이분이 수잔 씨 예요. 수잔 씨예요. 어, 넘버 4, 이분이 누구예요? 이분이 잠시만요. 이분이 누구예요? 선생님. 선생님. 선생님, 선생님 이에요. 이에요, 미스, 이에요? 이에요? 이에요, 이에요. 네. 미닝, 저는 I am teacher. 티처. 이분이 누구예요? Who is this person? He is teacher. 네, he is 선생님, teacher. 이에요. And writing 이에요 이에요 네. and please write fill the blank here and take a picture send to me now 이에요 이분이 or 이에요 이에요 아니면 이에요. 이에요 오케이. So please write name and 예요 예요 앤디 예요 미나 수잔 투안 예요 예요 네네. So please write now and take a picture send to me 미나 씨예요. 그럴게요. 선생님? 네. 미나 씨예요. 그렇게 네. 쓰세요. Please write here. 네. 필더 블랭크. Like 미나 씨예요. 예.
사진을 찍어서 보내주세요. 네. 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 네, 앤디예요. 미나 씨? 미나 씨 예요. 미나 씨예요. Correct. 예. Or just 미나 예요. So can. 네. 미나 예요. 미나 씨예요. 네. 수잔. Susan 예요. But your writing is wrong. How to eat this one? 아이고. Please read. Susan 씨 예요. 수잔 씨 하면 수잔 씨 예요예요. 아, 예요. Because you writing C. 시, 아, Only check last consonant, last text. 아, 네네네. 수잔 씨 예요고. Or just 수잔 이에요. 수잔 예요예요. 이에요. 수잔 예요. Or 수잔 씨 예요. Last one also. 투안 씨 하면 투안 씨 예요. 이에요. 씨 has no last consonant. 예요. 네, 예요. or 투안 예요. 아, 예요 예요. good. 예. 네. 네. so 그러면 넘버 원 예요 예요 and 네 아니요. 네. 아론 이름이 뭐예요? What's your name? 저는 아룬이에요. 아론 씨는 한국 사람이에요? 아니요, 저는 말레이시안 사람이에요. 말레이시아 사람이에요. Good. 말레이시아 사람. And next page textbook. 반갑습니다. Nice to meet you. 반갑습니다. 여기 보면 말하기 있는데, 말하기, speaking, talking, 말하기.
네. 대화, 대화는 conversation. 반갑습니다. 네. Conversation. I'm Andy, you're Sora.네. Here are two persons, Andy and Sora. Okay?네. I'm Andy. 안녕하세요, Andy예요. 이름이 뭐예요? 선생님, 이건 what page요? 26, textbook 26. 26. 오케이. 네. 안녕하세요, 앤디예요. 이름이 뭐예요? 저는 수 노, 수 저는. 네 이름이 뭐예요? 이름이 뭐예요? 수잔 수잔 소라. 이거는 보라 26 네네 네 페이지. Did you find this page? 아, 네. 안녕하세요, 앤디예요. 이름이 뭐예요? 저는 안녕하세요. 요 컨버세이션 디스 원 소라 예요. 돌아예요. 돌아예요. 아이엠 앤디 요 소라. 네. 안녕하세요 앤디. 어머, 안녕하세요 앤디예요. 이름이 뭐예요? 소라예요. 호라 씨, 한국 사람이에요? 아니, 저 한국 사람이 네. 한국 사람이에요. 저는 미국 사람이에요. 아, 네. 그래요. 그래요. 반갑습니다. 반갑습니다. 오케이, listen, listening. 준비 1과 말하기 대화 1. 안녕하세요. 앤디예요. 이름이 뭐예요? 소라예요. 소라 씨, 한국 사람이에요? 네, 한국 사람이에요. 저는 미국 사람이에요. 아, 그래요? 반갑습니다. 네, 안녕하세요, 앤디 씨. 이름이 뭐예요? 안녕하세요, 앤디예요. I'm 앤디. 이름이 뭐예요? 소라예요. 소라 씨, 한국 사람이에요? Are you Korean? 네, 한국 사람이에요. 저는 미국 사람이에요. 아, 그래요? 그래요? 하면, really? 네. 그래요? 반갑습니다. Nice to meet you. One more. You're Andy. I'm Sora. 네. 안녕하세요. 안녕하세요. 이거는 한 Andy. 번만 어떻게? 저는 핸디예요. No. Just 노. Andy. 아, 자스틴. 안녕하세요. 앤디예요. 이름이 뭐예요? 돌아예요. 와요. 소라 씨, 한국 사람이에요? 네, 한국 사람이에요. 저는 미국 사람이에요. 아, 그래요? 반갑습니다. One more listen. 네. 준비. 안녕하세요. 앤디예요. 이름이 뭐예요?
소라예요. 소라 씨, 한국 사람이에요? 네, 한국 사람이에요. 저는 미국 사람이에요. 아, 그래요? 반갑습니다. 반갑습니다. 네. And put your name 아룬이에요 here. 나 소라 아룬. 아, please put in your name instead of 소라. Your name 아룬. 오케이. 네. 또 안녕하세요. 제이슨이에요. 이름이 뭐예요? 아룬이에요. 아룬 씨, 한국 아룬. 사람이에요? 아니요. 저는 말레이시아 사람이에요. 저는 한국 사람이에요. 아, 그래요. 반갑습니다. 반갑습니다. Good. Last one. You're Andy. And my name is Jason. Jason. So you're Arun. So please네. introduce yourself. 아, Hello. 안녕하세요. 아룬이에요. 이름이 뭐예요? 제이슨이에요. 제이슨 씨. 한국 사람이에요? 네, 한국 사람이에요. 저는 말레이시아 사람이에요. 아, 그래요? 반갑습니다. 네. And next page. 넥스트 페이지. 이분이 누구예요, Miss? Who is this? Who is this person? 이분이 누구예요? 네. And 여기는 쓰리 풀수 있네. 앤디, 소라, 미나. 오케이. 유 소라 앤 미나. 유 소라 소라 앤 미나. 앤 미나. 네. 또 소라 씨 이분이 누구예요? 미나 씨예요. 안녕하세요, 미나 씨. 앤디예요. 앤디예요. 앤디예요, smile. 어떻게 해요? 그? 유 미나. Hello, 앤디. 네. 요, 헨리. How to say hello, Andy? 나 라인 넘버 what 예? 라인. No, this one is your turn here. 오케이. 오케이. 안녕하세요, 앤디 씨. 회사원이에요? 아니요. 학생이에요. 학생이에요. 네. 땡이에요. 레슨. 대화 2. 소라 씨, 이분이 누구예요? 미나 씨예요. 안녕하세요, 미나 씨. 앤디예요. 안녕하세요, 앤디 씨. 회사원이에요? 아니요, 학생이에요. Just introduce another person. 소라 씨, who is this person? 이분이 누구예요? 미나 네. 씨예요. 또 여기 보면 여기 이분이 앤디 앤 미나 소라 그래서 헤이 소라 who is this person 이분이 누구예요? 미나 씨예요. 네. So hello 미나 씨 안녕하세요 미나 씨 앤디예요. I'm 앤디. 네. 미나 앤서 안녕하세요 앤디 씨 회사원이에요? Are you student? 아니요 학생이에요. And one more your turn your 앤디 I'm 소라 and 미나
소라씨, 이분이 누구예요? 미나 씨예요. 안녕하세요, 미나씨. 앤디예요까지. 앤디예요. 안녕하세요, 앤디 씨. 회사 원이에요? 아니요, 학생이에요. 회사원이에요. Company worker. 아니요, 학생이에요. 네, 굿. 오케이. 그래서 conversation 있고. And 이름이 뭐예요? 미국 사람이에요. 여기 unit 1, 준비, prepare 1. And finish 1. So homework, 숙제, homework, workbook, 34 페이지 from 34. And 네. 이에요. Until 40 페이지. 34, 40. 너 맞나? 40, 40. 40. Maybe you can. Okay. Until 40 가까지. Because now is listening Ne. together. Until 가. 34 until 40. 40 페이지 until 가. 가. Until here. Until writing. Until here. 40 페이지 가. Number one. Okay. Number Ne. 2, so it's listening. Yeah, listening. Ne. Thank you. 여기까지 하겠습니다. Today, until here.네. So, today we learn 예요, 이에요. And next week, what's this? 이게 뭐예요? What's this? We'll learn next week. 네. 감사합니다. Thank you. Good 네. night. 네. 선생님. 네. You asked me Sunday 1 to 2 p.m. Right. Sunday 2, 3. 2, 3. 네. Sunday night can bump, bump. 밤에는 제가 안 돼요. 그냥. 왜냐면 저는 대학생이니까 class. Sunday has class? 오. 네. 오케이. 알겠습니다. Then, Okay. 네. This Yeah. time, Tuesday 9:30. Please join. Tuesday 9:30. 네. 감사합니다. Thank 감사합니다, you. 선생님. 안녕히 가세요. 네, 안녕히 가세요. Thank you. 네.